ิสิเมียอาลงไปมิงลาบาเชอากูสันเลตินซาเปเมสลันลิกาโรซาเยซูตะกะตูนิเลอองชิตาทาเรนกะไนทาสุเรสลันลิเยคันซัลลิเปဖြစ်ပါတယ်ซาเยซูကိုလည်းထူးကျေးဇူးတင်ပါတယ်ရှင်မิสิเมียခန်းစားနာစင်ပြကြပါအောင်ရှင်မင်းသမီးလေးဖုန်ကြီးတို့ကအရှင်ကြီးရဲ့အမိတ်ရှာမင်းသမီးလေးကိုလက်ကြိုကြတယ်မင်းသမီးလေးကလည်းဖုန်ကြီးတို့နဲ့ပြန်လည်ခဲ့ဖို့အသိပြင်ပါတော့ကြောင်မိတ်ကိုယ်တိုင်ဒီဖုန်ကြီးသုံးပါးကိုတကြိမ်မှမတွေ့ဘူးဘူးသူမှဟူချင်းကိုငှက်ဆောင်ကြည့်တော့ဟူချင်းမျက်မှောက်ကုန်းနေတီကိုတွေ့ရတဲ့အတွက်ဟူချင်းဒီဖုန်ကြီးတွေကတိတ်ကိုဖြည့်ချင်းရခတ်တယ်သူတို့ကိုချင်းပြလို့လက္ခဏာမဟုတ်ဘူးတဖက်ကစိတ်ခိုင်းလိုက်တာကိုပဲတသွေးမတိန်ဆောင်ရွက်ပေးတတ်ကြတယ်။ဘာကြီးချက်စွန်မမရှိတယ်ဆိုတာကိုအခုကျမချင်းကိုပြောပြမယ်။ချင်းမသားချင်းတော့ခဲ့ပြီတော့ကျမရဲ့ပေါ်မှာချင်းသက်သာရှိလားမရှိဘူးလားဆိုတာကတော့ချင်းစိတ်ချင်းသဘောပဲ။ကြောင်မင်ရဲ့ရည်ရွယ်ချက်ကိုဟူချင်းကောက်ကောင်းသိတယ်။ကြောင်မင်ကဟူချင်းတယောက်တည်းထွက်ပြေးမယ်ဆိုရင်လကူစွာလွတ်မြောက်နိုင်ကြောင်းသိတယ်။သူမကိုပါပါခေါ်ပြီးတော့ထွက်ပြေးမယ်ဆိုပါကဘလို့မောက်လက်ကူမှာမဟုတ်ဘူး။သူမတော်နေမိမိဒုက္ခမရောက်စေလိုခြင်းကြောင့်ဒီစကားကိုပြောနေခြင်းဖြစ်တယ်ဆိုတာကိုဟူချင်းသိနာလဲတယ်။အခုချိန်မှာဟူချင်းနေနဲ့ကြောင်မင်ကိုခွဲခွာရတော့ဘူး။ဒါကြောင့်မို့ကြောင်မင်ရဲ့စကားကိုလုံးဝလက်မခံပဲပြောတယ်။ကြောင်မင်မပူနဲ့ငါအတင်းထိုးပေါက်ပြီးထွက်နိုင်တယ်။မင်းကိုသူတို့နဲ့ငါဘယ်ထားခဲ့ပါမလဲ။ဟူချင်းရဲ့စကားကြောင့်ကြောင်မင်ရင်ထဲမှာအေးချမ်းသွားတယ်။ကြောင်မင်ဖုန်ကြီးများဘက်ကိုလှည့်ပြီးတော့ကျမအဖေအခုဘာမှလဲ။အချင်းကြီးကတောင်ချင်းမှာစောင့်နေပါတယ်။မင်းသမီးရဲ့တရားရှင်တွေကိုအချင်းကြီးတိတ်ကိုသိရှိနေပါတယ်။ကဲဟူချင်းဒီလိုဆိုကျမတို့လက်သွားစို့။သူမဒီလိုပြောခြင်းမှာရည်ရွယ်ချက်ရှိတယ်။ဒီနေရာမှာထွက်ပြေးလှည့်ခြင်းအခွင့်အလမ်းလုံးဝမတားတဲ့အတွက်ပြေးလန်းတမယ့်နေရာကိုရောက်ရှိပါကပြည့်ရက်သုံးပြီးတော့ပြေးမိဖြစ်တယ်။ဒါပေမဲ့ဖုန်ကြီးသုံးပါတို့ဟူချင်းကိုသူတို့နဲ့တူလက်ပါခွင့်မပေးဘဲနဲ့ကြောက်မင်တယောက်တည်းကိုသာခေါ်သွားရင်ပြင်တယ်။ဒါကြောင့်မို့ဟူချင်းအရှင်ကုန်ခံမနေတော့ဘဲနဲ့သူကစတဲ့ထုပေါက်ပြီးတော့တိုက်တယ်။ဖုန်ကြီးတစ်ပါးကလက်တီနဲ့ဟူချင်းရဲ့ရှင်ဝါကိုထိုးတယ်။ဟူချင်းခုန်ချောင်းတယ်။ထွက်ကအောက်ခြေကအေးဆက်တဲ့အားလိုက်တစ်ခုလာရောက်ရိုက်ခတ်ခြင်းကိုခံရတယ်။ဟူချင်းလောက်ဝါနဲ့ပြန်ပြီးတော့ရိုက်ထုတ်တော့အေးဆက်သောအားလိုင်းကရုပ်တရက်ပူပြင်းသောအားလိုင်းဖြစ်ကိုပြောင်းသွားတယ်။အလိုဒီဖုန်ကြီးတွေကအပူနဲ့အေးအားလိုင်းနှစ်ခုစလုံးလေ့ကျင့်ထားကြသူများပါလား။ဟူချင်းသူ့ကိုရိုက်ခတ်လာတဲ့အားလိုင်းချင်းကိုသုံးပြူခုန်ထွက်ပြီးကြောင်မင်းကိုပွေ့ရှိပြီးတော့ပြေးထွက်တယ်။ဒါပေမဲ့ဖုန်ကြီးနှစ်ပါးသူ့ရဲ့ရှေ့မှာတားထားပြီးတော့တဘာကလောက်ဝါနဲ့တွန်းထုတ်တယ်။ဟူချင်းကလည်းသူ့ရဲ့လောက်ဝါကိုတွန်းထုတ်ခုခံလိုက်တယ်။ထွက်ခါလောက်ဝါနှစ်ခုပုတ်ကတ်သွားတယ်။ကြံဖုံးကြီးတစ်ပါးကဟူချင်းနဲ့အတွေ့အချင်းပြနေတဲ့ဖုံးကြီးရဲ့နောက်ကျော်မှာသူတို့ရဲ့လောက်ဝါများကိုဖိကတ်ထားတယ်။၃ယောက်နဲ့တယောက်တွဲအားပြန်ချခြင်းဖြစ်တယ်။အတွေ့အားပြန်ချင်းကြလာတော့ဖုံးကြီးသုံးပါးစလုံးရဲ့မျက်နှာတစ်ခုလုံးချွေသည်ချွေပေါက်ကြီးများကယိုစီးပြီးဥကောင်ထိတ်မှလဲအခွင့်ငွေများကထထောင်ထွက်လာတယ်။ဟူချင်းသူ့ရဲ့တွဲအားကိုဖုန်ကြီးများမရှိနိုင်ကြောင်းတွေ့ရတဲ့အတွက်အလွန်ကိုအတက်သွားတယ်။အချိန်နှဲငယ်ကြတာနဲ့ဖုန်ကြီးများအပြတ်ပြီးတော့လဲကြရမယ်။ဒါပေမဲ့ဒီလောက်ထိအရေးကြီးတဲ့အချိန်မှာလူတရားရဲ့ရှိတံကိုရှုပ်တရကြရပြီးသူ့ကိုလက်ဝါဆောင်နဲ့ခုတ်ပြီးဆိုတာကိုသိရတယ်။ဟူချင်းအလွန်ထိတ်လန့်သွားတယ်။သူ့ရဲ့လွတ်နေသောဘယ်လန့်နဲ့နောက်ပြန်ရိုက်ပြီးတော့တိုက်ခိုက်လာတဲ့လက်ဝါဆောင်ကိုခုခံကာကွယ်ရန်စိတ်ကူတယ်။ဒီလိုစိတ်ကူမိပေမဲ့ဒီအတိုင်းဆောင်ရွက်ရင်ဘလို့မှမဖြစ်နိုင်ဘူး။ဘာကြောင့်လဲဆိုတော့သူရဲ့တစ်ခုလုံးများအားများကိုညာလက်မှဆွပြောင်းထားပြီးဖုန်ကြီးသုံးပါးတို့ကိုခုခံတိုက်ခိုက်နေရတော့ကြောက်ပဲ။ဘယ်ဘက်လက်မှာမဆိုစလောက်တော့အင်အားသာကျန်ရှိတယ်။ဒီလက်နဲ့အနောက်ဘက်ကတိုက်ခိုက်လာတဲ့လက်ဝါဆောင်ကိုသူဘလို့လုပ်ပြီးတော့ခုခံနိုင်ပါမလဲ။ဒီလိုမခုခံနိုင်တဲ့အတွက်အလွန်အေးဆက်လာတဲ့အားလိုက်တစ်ခုသူရဲ့ဘယ်လက်မှာတဆင်သူရဲ့ရှင်ဝါအထိရုပ်တရရိုက်ခတ်လာကြောင်းခန်းစားသိရှိရတယ်။ဟူချင်းမခနိုင်တော့ဘဲနဲ့ဟုံးခနန်လဲကျသွားတယ်။
ลุยตะคูหูจินเลจะตอเรเนียกูทำมันของอุจังกูตุยาเรจ้าเมย์อตังกงอฮิบิโดตามยิเดหูจินกูชาวเมียงไตคายลุจันตุกาโรละวาซาลุจันผิดเดจ้าเมย์กาหูจินเยขนากูกูตุยเยขนากูเนกาเวบิดอตาตะจีอฮิบิโดเรตุกอบะดูที่เยเลที่เยเยที่จีจาซันลุจันตุยเยละวาซาในหูจินกูตะชะเมียทะย้ายเมซุยิหูจินตัดถอดตัวเมถ้ากูตุมาก้าวสวดตีเลยถ้าเป็นแม่เจ้าเหม่งกะเชื่อมากาซีทาเรตัวหูจินกูทะย้ายเจอคุยมันตาเราบุถ้าจะมองหน้ากูสุดเลยปีรอสุชาเจริญหลานเรนลิชุนตังกูตุปีเลยมาจากมีมีตรงสีลู่ตรงยาวตรงเส้นสีปีรอเช่าหลานเลยเตี้ยมากอบีเตี้ยมาวันปังน้าส่งเตี้ยมาสุดแต่หน้าปีเจ้าจีฮามาปุรีพี่เลยฮามาปุรีตัวเอ็ดแต่มีเจ้าเหม่งกูตุยาเราย่มังกูปีรอมีเลยตมีจำไหมบาพิลูเมื่อกูยังสกากูน้ำไม่ท่องชาอะไรกูดีลูไปกำลังกระสันลอยบาตละเพคะตุ้มยาเรียกกูขอบีอันนั้นเจ้งขันเดบอลีเฮาละฮามาบุรีเมียนบอกกับอากูสินเองจำไหมตุ้มยากูเลี้ยงยันจะสวดทบีตุ้มยาเยี่ยงวันกูทบีดูพักเองจีกูเลี้ยงเบียวเลยอภัยตมีน้ากูมักกันแน่นอนตมีเอสนากูมาไล่ยอบุสุยดอตมีเพชรมาแบบตัดเตียมเองตมีตัวมันจังบุสุราอภัยตีเดมเฮาละฮามาปูริกาตัดอีหยามาเปลี่ยนสัญชาจอจ้าลาตูพิจดอเลยตมีกูชิดได้สอนเนี่ยทิ้งหลังตัวบีอนาคตชิดได้สุดตัวเลยเฮ้ตมีสกากูก็กำเปียวบาลาถ้าได้พาริลมนี่เนี่ยตมีบ้าลุชินเลยเปียวอเพตั้งในดาสุยอาลองส่งยาปีเมย์จำไหมตูมาเย่ปะโคมาเอ็งจีสาโกสวยเพียบีโรปฏิกูเพียบยาเร่และงาชาวเย่ป้าเมียโกเทนช้าส่งในตุยาเร่ฮามาปูรีตูตมีกาตูเน่สิ้นเปียบีสกาเปียวเน่ในนาโกตุยาโรจีเจตัวทายามชิบุลุมาเทนทาระทีเราทีเปียนหน้าตัวทายาจีโกตุยาโรอันลงไทยแลนด์ต้องลงตัวไปดาถ้าเป็นลูกพี่ยาด่าเลยประตูเราลูกดีเราที่จีเจเด็ดแต่ยังช้าแก่ด่าเลยเปียวซังเจ้าเมย์ลูกจำปรากฏและหนุ่มหนุ่มบีดีลูกฮะลูกเขาไม่เข้าผัวเพย์ดีลูกฮะลูกยงมาตมีกูอาตมาจิ้มพอจูซาเลยตมีกาตัวลูกมาดูรอตัวกาดีลูกและเนี่ยทั่วไซเดอเพย์ดีใกล้ซากูเตียตะเพย์พี่เอาเซียนเปย์บาลูกจำเจ้าเมย์สกามยังกูใจอารมณ์เล่นเพียงตัวเลยตัวยังอันเดียกูจมยันไล่เดแต่เจ้าโมกำลังกระดังพี่ชินจะทอยันจูซามีเดเช่นจีจะนอนโยนเนี่ยมินตมีเลกูดีลมโยมสก้าวไว้มาบุดีลกิสามโยกูมินตมีเลปอมาตัดตัดลมเล่าเหยบาบุฮามาปูรีวงเวนตามยันลมยานเนลูกจังกูดอตาเดจีใส่จีเดตัวมาดันชลาบาตัวตมีกูสก้าเดสุดเลยแต่กูจะไล่ยมยานเนทุกตัวพูเตือนให้เตือนในเราบีลูกจ๋าเมฮะแต่เต้นเชื่อมาละไอ้จินตะขาไงไม่มาเงยส่งที่อากูเมนสอสอกการลูกเฮเร่งาคุณลูกเฮเร่อากูเมฆาไงแต่มีกูร่าสก้าชินเดบอลีพันเลยจ้าสันจิงไม่ตากูลูกจ๋าเชื่อเชื่อแม่ตัวเบาตัวเร่เชื่อเชื่อแม่ตัวเบาที่ชิบยานในที่พิบ้าสิฮามาบุรีนี่เนี่ยลักขมามหอบบุตาเจ้าตู้แยกขายตู้นี้ก็ไปกูยัยยี่ปีอาบีโดและทอดปีเลยก็ไปเลยลูกใจนำมาถ้าจะมากกว่าไล่บาททอดปีเลยฮามาปูรีเย่ตัดดอกสาวตัดตาเลยแล้ววาสามผู้จีนเหยียดส่วนกูก้าวตัวติดหาเรือตัวที่เกิดและมาพันยาจ่าเป็นเน่หันสามชาวล้านยองตันไล่พันเน่ถ้าจะมูลูกใจเน่ก็ไปดูแต่เพียวีบีโดเปียกเวตัวเลยตมีตมีเยอะแต่ยังก็ใต้จีนี่เลยอภัยเนี่ยจะไล่แค่บาลาอภัยสักกูไปไหมเปล่าตัวเลยค่ะตมีตัวเปล่าในบ้านน้องเขาไปละอภัยตัวก้าตาตมีกูลูกจันละเถอะก้าแกไปแค่ได้ตัวบ้าอากูตมีรู้ตัวเนี่ยดูๆกิจการคือสังยาเสียชีเลยที่กิจการไปเห็นน้องตมีก้าตัวเนี่ยดูๆอภัยก็หลับด้วยไหมน้องฮามาปุรีตมีเลี้ยเลี้ยแต่หูจีนสุดโตตุงเงินเดลท่าหลุดเลยเชี่ยวมีป้าในตีกูตีเดถ้าจะมูกางกูขายยังมีเด
จ้าหูจีนสุดเลยลุงเอกมุงกูมีอะไรตอนหลังได้แค่ไหนเจ้เลี้ยมากันเจียกันเจ้าจีเดียมเข้าบ้านละตัวเย่ได้กายังตัวจีเดียวเนี่ยแต่มีกูแต่ถ้าเตรียมยาไปลูเพื่อนไหนมาเมื่อไรถ้าเป็นแม่ฮามาบุรีด้วยจงจะว่าตัวพี่เดียวแต่มีพี่ตัวเจ้าเมียลูกูได้ยัยสั่งใจมาเปลี่ยวไปชมมอคอเลยกูตัวกูเพื่อนโดนไอ้ตัวดูยอบกูตาตัวไล่ขันบ่เขาอยากเห็นพี่จีบสิสิบเมย์แต่มีเล็กก็เสกุลย่าหลับปกเว่ตลอดสาวเลี้ยงดูฮามาบุรีสกัดส่งดอกผู้จีนก็ด้วยข้อจะน่ากูชอบหลายทว่าข้าเจ้าเมย์ก็ตัวมาเอพักเห็นจีกูลำเบียวเลยอภัยก็แต่มีเต่ากูเตรียมยังชนีไปบ่เข้าละเบียววีดอดมีกูอากูเนี่ยเงาทุ่ยใส่เดแต่เพียก็ด้วยกูเนี่ยเงาเสวนตัวไปชิวามาตัวสามยังก็อยู่สิจ้าละเลยตมีเลยเอ็มเล่าเนื้อเลยอภัยตมีไม่มากูคุณรู้ปะอภัยทบทุคุณอยู่จะไม่ใช่เป็นเน่ตมีแน่จุเน่ไอ้น้ำจิ้วตัวบีบีอากูส่วนตมีมาประเดี๋ยวได้เราชิ้นไอ้บีอภัยตู้กูตมีส่วนตบะตู้กูตบีด่านเน่ตมีกูบัดขาดได้ตะไลบัดหรอตีลูกเบียวหรอฮามาบุรีเน่ว่าปองดูตามกาบูอาลงตัวลูมยาที่หลังตัวเลยฮูจิมาเลยมิมิเอ๋อโมกุปลุกทบบียามานามติดอบูตุยปอมาที่เกโกชิจิโลนาเรจามิบาลาจามิตุมาชัดตะโกะจุนเนพิยาดาโกกิยุมไซบูมิมิเอ๋อตันอันเดียลูมยาเยกูตาอสวงกงกาโกะเนจ้าฮูจินติเดมิงเลดียาเยชะโกที่ใครเสียมสกามยาเน่กากวยบีรอตุกูเกเดินไล่เมลูซูเบรงกามาไม่เทแค่มีบูฮามาปุรีท้อตาทอดตัวเรดวัดตุยชิดากูยิจิบากูเศร้าชาบีรอมีเร่ตมีเนี่ยเด็กเก็บย้อนได้ด่าละดีแล้วเชื่อเสียกองในกิซามิโกตมีเบียบย้อนเฉินบามเล่มาด้านในโดเรชินิมิโมพึ่งเบียวยาดามาเข้าไปในตมีฮะกูว่าเชื่อกูกูคอยบีชอบย้อนในบามละตมีไม่กูตาคุณลูกบาดอภิฮามาบุรีนี่น่าจะคุ้นลงซอจูมีเปลี่ยนเลยดอตาพิชินนาจีจินกิวนาดอตาพิชินตนาจินดูเนล้วนช่องนี่เดวุฒนาโกอันเจ็บวิโรคันซานี่อะไรตัวก็สบอยลิลิกูเอามีนสวัสดิ์ได้ค่ายนายยังอุส่องเคเรสบอยมีมาพี่บอลลาร์ได้ค่ายเคมีกูตลอดจินตะกันจินพี่เลี้ยงพี่ชินไปเคเรตาเบ้แม่กูรู้เจตมีกันเลยเจตนาเมียกูตั้งนี่มาเพียชินไปยาเลยไหมลูกเอ็มารำมาแค่ผู้บุอากูลูกเพียชินยาคดีกิสามีมาตัวยาองนากูปลูมาต้องไม่ใช่ในอังกูพี่บีอุกังกูแต่ยังขาดไปด้วยสบายยิ่งอยู่มีเลยยามาลีเมื่อในจังหูจินเนี่ยสโลแต่ยาในจ่าเดมเขาละอากูลูกล้อเสอเพดอนในตุดูเปลี่ยนบีแต่ยากูเปลี่ยนกูไล่นารอมาอเพกูได้อุซีบีมึงกลับไปกูจิ้มป่าไปไหมดีโลซุยอาเฟ่เล่เสียงตามเอ๋ยยามาลีเล่เจ้าหูจีเน่จะแจ้งมาหมาลูกพี่ตัวเมย์เดียจังสีมาเก่าบุล่ะความปองยังสกายอดดีสิเดจ้าเจ้าหญิงยงเน่ทับไปเมย์ตุรุเลยมาตบปีเพียงคนเดียวพี่จังเจ้าเมย์ตีเดหูจีน่าตุรุละเทกูเจ้าตัวเมย์ซุยเป็นลูกมาตั้งเชยันลำสิโลบุเจ้าเมย์กูแรงกะมึงกูมิงเล่พี่เดด้วยลงวันละขยันเสียมกูบุแต่เจ้าเมย์กะอภัยตมีอภูเตียเชนีจะมาหรอตมีตุน่ากูเป็นเลี้ยรอมาบ่ทีโรนิลันนลันเบสิเดอภัยเนเน่ตมีด้วยเนี่ยสโลงกูลุชินลุมลุชินบุสุยโนตมีด้วยเนี่ยสโลงมามามาไม่ไล่บุดินยามาเป็นตีไล่ดอเมตมีนิมยอระรวยลาสิลาตเตชาชาซินซาซันตมีตาที่เก่าเนี่ยเล่ตัวเจนโนตมีหางให้ตมีมาดอบุงากูอาเพลุเลยมขอเนรน้าเลยล่ะเจ้าเมงกะยายยิ้มจะตาเรมิกลีพี่ตัวเลยอาเพลเนี่ยกูพี่ตูดูกูอลงกูชิคเก้นตัวตาเรมิกลีพี่เดดีแค่นั้นอาพี่อาเพลเนี่ยกูรู้เนี่ยค่อยๆยัดตัวเลยมหัพุตาเป็นแม่ที่รู้ชินีมาตัวมาก็ตาจะเชื่อเลยยายยิ้มตัวเองตัวแค่ไม่สุยตัวมาเนี่ยลงตามยากูปูมีเชียตัวอาตาส่งชงตัวยามเองตาเจ้ามัวกูรอเสียชินีมาชุดตู้กูเกิดเดินบีมาอภัยแน่กูดูกูน้ำมาเมื่อชาติน้ำใบยังส่งพี่อะไรเด้อ
พนกูจมากคุโลบาโรอะไมมากคุโลบาโรจมาหมวยได้มีบากูหมวยได้มีจ้ะกูลังขยันดากูตมีบ้าตาเป็ตมียินซีขันยาสิฮามาปูดีตัวเอตมีกูบลูมาเปียวสโลชาดอมเหม่มห่มเหม่นตีลุใส่กูชอเร่ตัวตมีเอใส่ดากูตัวเล่ก็กางจีตีเร่ตัวก้าตาเด็กเอเดินจันลงเหม่นสุบากาเจ้าเหม่งกากูกูกูตัดตีเลยเหม่แต่จามูตัดเปลี่ยนกูชาเลยบีตมีเสฉันตาเหม่นสุยลูกบาโรอเพโรตัวเหม่ตมีเอจะมาอีกครัวก็กางจีกูยูใส่บ่าวเจ้าเหม่งกางกูตาเนี่ยบีอะไรเด้สบวยลิลิกูเอามีดจอดได้ค่ายไหนแค่เด็กสุดแต่หนาปรีจูจีตุยตะมีกูชงไปก้าง่ายใส่ปีตังกงอากูตุยกูยังรอเตะเพื่อนยานในดูเส้นตัวเลยจ้าเหม่งดูเนอะอดอดกวนลังตอนเนี่ยกูยอชิลาได้ค่ะมาฮามาปูรีตุยสุดตามยากูไม่ปีเลยทีมีนักงานกูตุรกูตัวไปเลยซะตัดดอกจากเนี่ยยินนักงานสวยปีเด้อจ้าเหม่งเล่เทกูไปเด้มาจามีตังคงบ่มาหูเจเน่เจ้าเหม่งเหี่ยวไทยตาชิดอเร่เจ้าเหม่งทีที่ข้ารอเมียผู้อจีเจ๋อสงต้องข้าอยากเชิญเบนเนาะหูเจนจะมากู้สวยมินตมีมาหูดอบูเชื่อมเย็นเบนเนาะเชิญจะมาขู่เชิญดูรูเบทว่าท่านในตรงไหมล่ะเจ้าเหม่งงานคู่เหม่งไหมมามาเพียเนาะงายตรงกว่านี้มาอาลีเอ็มยันนากูท่านได้ชะดาประตูเลยเมล่าฮิจะมามาหอบปูท่าพี่ประตูเลยอากูใช่มาเชื่องบเปียวลมยาตีปูพักจีเชสงกาก็กองจีเทปีเลยเมเอริดอมาเตียคันประตูเลยสุดาเชื่อติดตัวเมปลุงายเผชิกาที่เกซากูพักเจ้าเมียก็กองตีนิดาเลยเจ้าเมหูจีเชื่อดาเรโกเส้นสามเนเนอအခုရေးကြည့်တာကချောင်းလင်းဖျားเจ้าကိုအမြန်ဆုံးရောက်သွားဖို့ပဲပြဿနာရဲ့ရှင်မြစ်ဟာချောင်းလင်းဖျားเจ้ามาရှိတယ်အေးဟုတ်တယ်မင်းပြောသလိုပြဿနာရဲ့ရှင်မြစ်ဟာချောင်းလင်းဖျားเจ้ามาရှိနိုင်တယ်ဆိုတာလည်းဖြစ်နိုင်တယ်ဒါပေမဲ့အခုချက်ရှင်သွားဖို့လို့လို့လားဘာဖြစ်လို့ချောင်းလင်းเจ้าကိုအရေးတကြီးသွားခိုင်းနေရတာလဲချင်းအဖေကြီးချက်စုံကိုကယ်မလို့ပေါ့ငါအဖေကြီးကဘလို့ကြောင့်ချောင်းလင်းဖျားเจ้าကိုရောက်နေရတာလေဒီကြားတဲ့ကစချုပ်ကြီးကိုတော့ကျမမသိဘူးဒါပေမဲ့ဗာကြီးချက်စွန်ချောင်းလင်းဖျားเจ้ามาရှိတာကတော့သိကြတယ်ကျမရဲ့ဘတော်သားတယောက်ကချောင်းလင်းဘုန်းကြီးเจ้ามาဘုန်းကြီးဝတ်ပြီးတော့တချို့ဝင်လုံးနေတယ်သူတရင်ပေးတာကတော့တိကျပဲဗာကြီးချက်စွန်ချောင်းလင်းเจ้ามาရှိတယ်ဆိုတာသိကြတယ်ချောင်းလင်းခိုင်းရဲ့ဖုန်းတော်ကြီးခုံချက်ကိုငါအဖေကြီးကတတ်ခဲ့တယ်လေဒီပြဿနာကြီးကနည်းနည်းတော့ပြဿနာမှမဟုတ်ပဲချောင်းလင်ကိုင်းကဒီပြဿနာကိုလွန်ခဲ့တဲ့အနည်းနဲ့ဆက်ကြော်ကလေးကတိုက်ခိုက်ဖို့ကြိုးစားနေကြတာအကြောင်းကြောင့်ကြောင့်သူတို့မတိုက်ခိုက်နိုင်ပဲဖြစ်နေခဲ့ကြရတယ်အခုငါအဖေကြီးသူတို့လက်ထဲကိုရောက်သွားပြီဆိုတော့တာရဲတွင်ထဲကိုကြက်သွားတာကမှတတရရရှိရင်ရလိုက်အောင်မယ်သူတို့ကတော့ပဲအသက်ချမ်းသာခွင့်ပေးမှလဲကြောက်မယ်ဒါကိုရှင်းမပူနဲ့ချင်းဖေကြီးရဲ့တက်ကိုကဲနိုင်တဲ့ပစ္စည်းတစ်ခုရှိပါသေးတယ်။ဘာပစ္စည်းလဲ။နကနိုင်တာ။ဘာကြီးချက်စုံကိုကဲတဲ့ကိစ္စမှာချင်းနဲ့ကျမကထထင်ပေါ်ပေါ်ဆောင်ရွက်လို့မရဘူး။အလိုဝက်ဆုံးဆောင်ရွက်ရမယ်။ဘာကြောင့်လဲဆိုတော့ဘာကြီးချက်စုံမတိတဲ့နောက်ွက်တနေရာမှာအမတန်လှုပ်ရနေတဲ့စချုပ်တစ်ခုရှိပုံရတယ်။အလင်းမှန်ခိုင်းကြီးမှာလူတော်တွေများတယ်။ညာလို့ချောင်းလင်းကျောင်းကိုလက်တိုက်ရင်လဲနှစ်ဖက်စလုံးအကြီးအကျယ်ထိနိုင်ကြမယ်ချောင်းလင်းကျောင်းမှလည်းအမတန်တော်တဲ့သူတွေရှိတယ်နောက်တစ်ခုအရေးကြီးဆုံးချက်မှာဗာကြီးချက်စုံကိုသူတို့တပ်ပြင်းနိုင်တယ်ဒါကြောင့်မို့ဒီကိစ္စမှာအုံနဲ့ကျင်နဲ့လုံးလုံးမရဘူးလို့ပြောတာဟုတ်တယ်ဟုတ်တယ်မင်းပြောတာမှန်တယ်ကျောင်းမင်းဟူဂျင်တို့ချောင်းလင်းဖျားကျောင်းကိုခီးဆက်လက်ထွက်လာတယ်ခီးတစ်လျှောက်လုံးဟူဂျင်ဖို့သူရကုန်မှရရှိထားတဲ့အတွင်းတရားကိုပြက်ကင်းရန်သာစူးစမ်းလာရတယ်ခရီးလမ်းကြားမှာရှိတဲ့ရွာစခန်းများကိုထောက်လန်းစုံစမ်းကြည့်တော့အခြေအနေတော်တန်ကိုသိရတယ်ထွက်ပြင်သူတို့အတွက်ကုသိုလ်ကံထောက်မတဲ့အဖြစ်တရက်ပေါ်လာတယ်တဲခေါကံတစ်ခုမှာ
ชาวเลงกันตาหรือวัยเพื่อนสนิทเด็กสกามีกูจะไล่ยาต่อจากไปตุรุนี้ยาชาวเลงกันตาเมียเด็กสกามีกูช่างมีรอยหน้าท้องเลยตุยามุ่ยจะพาเขยชาวเลงจ้องได้กูย้อนในเด็กตัวเองกับมันไหมชั้นส่งยาเสียพี่เด็กช่างคุณขอชวนเจนพงจีกับชั้นส่งกูพามีตัวไปชาวเลงพี่อาจารย์ขอขอส่งลาไปรอกันเจ้าเสียรอจีคงวันแล้วกูเปลี่ยนไล่จีนพี่เด็กช่างคุณยังสอบอยู่ใจยาฉันได้ตบไว้จีนไปยังกิสากูคงวันเสียรอจีเนี่ยคงจีเสียรอจีโดนหน้าปากกูไรเพื่อจะสามีอาชีพีแต่เราการจีนไม่จีแต่ตัวมารีอาลงกูฉันได้ตบไว้กูจ่ายเอาใจยังเพื่อขอทาร์เลยเพื่อจะทาร์เลยยาเชื่อมางาลายลาบีนี่พี่เด็กดีเนี่ยเชื่อในส่วนตัวน่ารักขันลูตีเลยนอกจากเสียคีบีนในเด็กขามาหูเจนได้จำไม่ดูชาวเลงกันยังต้องเจอกูชาวลาเลยหูเจนจะมาดูเนี่ยที่บอกได้ตัวเมย์สุรุรมิชาบุชาวเลงกันตาหรือก็กังกุยใช่มิไหนเดเชียวจะมาป่ะชอบพิจารณาตัวอย่างจำไหมต้องเจอหน้ามาสาวจีบีแก้แค่จาระปะปลุยยบยองใจกันมาเลยงาก้าพงจีโลหันสามีดอเมงการอเมติลาเชนโลชอบพิจารณาปะเฮาล่ะเชนเอจังคาร์ดติดกาวในจังเบ้พงจีเนี่ยเมติลาเชนเร่ตัวในดากุดุยเบก้าลูรีบาเปียวมาเลยท่าสูเล่ไม่แน่งานเนี่ยลิมยาโลหันสามีจีดองจีมาเทนเข้าไปดออาตมีวันจังพิจารณาปงจามีโลชาราปะมังกังบุล่ะวันนั้นมาส่วนตัวยอปะตัวจ้าลิมยาโลหันสามีชูจูทัดเดตัวเมส่วนจิมาปะเข้ามาอาบ้างาบ้าทายาเนอเมเชงาจะมากูแต่ยายาเนเซชินเดบอเลเฮาล่ะหูเจนเนจ้าเมดูไม่นั่นเสกันหลังชาวมีเดขามาตองเจมาชีเดเลตมาตุยเอ็งกูตุยอะไรทวยเอ็งกูขึ้นกองจูบีคิดได้ใจยันเสกูเรทวยเอ็งกลีมาเลตมาลิมยาเนียวเทตาชีเดนายเอาสโลอาตายเวจีมีพิจโตพูจีพาจีพิเดหูเจนเนจ้าเมดูเอ็งเชื่อมาตัวยันไรด่าเนี่ยพ่อจีก้าพิวงานส่วนเอ็งเท่าก็วุ่นยังขอเลยชิซูเมซูซาต้าพ่ออยากเลี้ยงเนี่ยเอ็งขันจูมือเลยจังเหมิงก้าหัวเรียงกัดเท่ากูเบบีพ่อพ่อจะมาเอ็งกูก้าจะมากูจะเข้ามาเอ็งกูเปียงปู่เบมลูอากูจะมาชิดาจดได้ด่าเนี่ยแล้วไม่เช่าไหนดอกบัวจะมาโรดีมาตะเป็นเราได้โคชินเลยพ่อก้าขึ้นพิวเมซูอินดอจะมาโดดด้วยเจ้าจูจีลาบาร์เลยแต่คนเชื่อและแต่คนไหนมาได้ถ้าเป็นแม่พ่อพารู้มาอาคารตะคันกระเด็นตะลุ่มไปสิดาตมีเลอพ่อก็มีอย่างเนี่ยมันเปลี่ยนซะมีเชื้อตัวในมีเองก็ทบีลาเดมเฮาล่ะตัวมาอพ่อจีกูเลยจะเปลี่ยนแก้ไขจีมีเดอพ่อจีข้าเนี่ยแก้ไขเนี่ยเป็นแม่เนี่ยเราเมียข้ารอจังเต้าป่าเลยแต่เป็นยาเชนที่เอาเหมือนตีตาเลยเจ้าเหม่งเลยชิแรกงานเลยสั่นเชนตากองทรงพี่มีกูแก้ไขมีบีชั้นสนุ่มมุยานเนี่ยพ่อพ่อกาตีเล่นดาเบ้พ่อพ่อยังมีมารอจะมาโดนเล่นในแหลบปูเบ้ตัวนั้นจะมากาเงงเลยเด็กกาชื่นใจจ้าดาเบ้แม่จะมาเย็บเหงาตัวกูเสียงลูตัวผมดูปูจะมากูแต่ชายยาวจ้าเดียวเนี่ยไปซ่ามาลุลุ่ยเดถ้าแกไปซ่าเห็นจะมากากูกูกูจะเต็มมาลีตาเนี่ยเอ็มบีกาจะมาเต็มมาสุดาเนี่ยตัวนั้นทบีปูตัวผมดูขึ้นไปเดน้าบีดอเมก้าเปลี่ยนเลยน้าตรงเลนในใจจะมาโรมาคลีด้วยผาเรียช้าลายเชนเอ็งกูเปลี่ยนแค่จ้าเลยเอริกาใจยังเพิกาเลยตบดูยาโรมาพอเลยจำเมียสกามยาจะอพวาจีปูบีดอยุ่งจีตัวเลยพ่อพ่อเลยเนียกาจิลาดาเป้ตมีเล็กเสียนอพ่อพ่อกาตมีดูคนละคันเลยเอซีซีเนใจจะเล่าหนีจ้าที่ตองจีกาลูตูเน่เล็ดตัววีเลยลูตูเจ้าเป่าเล่นเนเรดูมาเล่นดีกูลามามะฮบูลายินเล่พ่อพ่อรู้กะละไปจิ้นในมามะฮบับูเจ้าเมย์หูจิ้งกูหลังขอบีอพาจิ้นในผู้จีรู้กูเจ้าสู้เต็นต์ตัวอาพีชิโกกระโดดเลยอคันเน่กูเจ้าตัวเจ้าเมย์กะอพาจิ้นในผู้จีรู้กูเป็นลูกมีชีวิตกูมีเลยหูจิ้งกะเดี๋ยวพ่อจิ้นในผู้จีรู้ยาสโลตั้งเป็นยาชินด้วยเบ้สสรงกะฮินดีฮิยาเป็นหนุ่ยกูเพียงผู้พูดจีติยาไม่เซ็นโมจินะปงทาราเดกูตัวใหญ่ตูหลังชาปงการ้อนนี่เลยถ้าเป็นเมย์ปงนับปงสโลงจะเช็คลิมามันเลิกบุถ้าหาโดยอาพี่ว่าในชิ้นสุดากูจะตาดาเบ
ฉันได้ชิมไอ้ส่วนก็พลุนี่เลยเอ๋เฮาเด้ตุเรามางานไหนมาไหนบ้างล่ะลูกสังเกตออกมาเบ้หูจีนจ้าเม่งก็ป่วยจีบีปกคงบ่เต็มอีดอเสียทันตลอดมูจาเลิกเด้จ้าเม่งแลหูจีนแอบชื่อหมู่จาชิมอเรอคันเป็ดมาชื่อได้พ่อจีพ่อจีเลี้ยงรู้มาเลยหูจีนได้จ้าเม่งดูเยชิมอตั้งกูจ่ายอ่ะรอตะแกกูคู่เป็ดละเด้เลี้ยงรู้ยุ่งจีเด้ยาตะก้อยังกูชอบดอกเบี้ยก็ชิดเดิมยาใจอะไรหูจีนสักขนาดนู่นเลยจ้าเม่งกูเลยตายาปุ๊กนู่นเลยจ้าเม่งนู่นละเลยขามาเบี้ยก็ลูเดชูตีดูเบี้ยได้สักการ์มยากูน่าท้องจีมีเลยหูจีนตะก้าจ้ามาเล่าไม่จีดอกลูเล่าไปต้องยากูตัวอะไรพอจีเนี่ยพอจีรู้เดิมยากูบาดใจอะไรทว่าต้องยากเทมาเดียวกับเบี้ยขมย้ายตัวเองก็เตจ่ายเลยล่ะชั้นสองหาดเก็บไปชาวเลนพี่จังบอกมาชินีบาดละพาเจ้าตู่จังแท้กูชาวนี่จ้าเลยพ่อจีเลยดีตัวเองลงวัดเตจ่ายเลยชาวเลนกันก็อากูเพื่อสาวกูอารมณ์เว็บบีบีสามีงานลายลาบีนี่มาตัวก็เช่นเดียวกับจีนป้าจ้าไม่ได้เช่นเดียวสุดาชั้นสองกูเปล่าบ่ตัวก็หาชั้นสองกูพ่อไม่มาทาบุ้งส่วนทีเราที่ตะกูตะกาจีเจ๋อเล่นในบ้านมาเป็ดจีไล่มาเลยงาดูยาตาเลี้ยงกูชั่วสงกาเฮียซาซาตะแค่ด่าไปงาดูกาเปียมีรอตะแค่ยามาจีนั่นไหนไหมตุ้มยาตาโลชั่วสงตีด่ากูไม่รู้จริงบุงาดูกูแรงชั่วสงกูตัดสินเลยตาเจ้ามูโลดีมาสกันชาบีเอเชนี่กูซาจีนี่จ้าด่าไปทีน่าทีโดทีโดเปียจ้าบีลูต้องยาสั่งลงทุกข์กว่าตัวเลยเราตอนนี้มันเอาพ่อจีหูจิงกูสกัดตะคงเปียวเลยลูเล่เนี่ยเล่สาสาบีเย่พ่อพ่อโดทิ้งขวบีทิ้งซีด้วยกูชาวเลนพยาจังกูตัวยาวเมย์ลูเล่ก็เลยพ่อพ่อโดกูทิ้งตะทันลากูบีทั้งบ่ไปบาลาพยาจังเนี่ยก็ไม่จริงลูเล่หาพ่อพ่อยาตาลูเปียวไม่ยังไม่มากูโดเอมาเป็นนี่แค่ไหนบ้าบลูเล่ลูเล่เนี่ยกูยิ่งเชื่อละฮะพ่อบ้าโรกาจะนอนด้วยเอเพลโลเมลูพี่เนปีเบ้ทีแรกเคยกุญยยาจะนอนผู้มันเป็นบ้ามาผู้ยาพ่อบ้าโรจะตะเล่าใครจะนอนอาล่องลูกปีเบ้ในมุมใดเราหูเจนอพอจีพ่อจีโดนเลี้ยมยาในตัวทิ้งตะทันสิทันบีช่างเลี้ยพี่จ้างกูลาเลยพี่จ้างได้จีเทกูเจ้าโดจ้างได้จีแอนนาไปชีมีบุษสาวไปกูเล่นตัวยาเลยทิ้งซีมยากูมีบุษสาวมาตาวอยู่จ้าเลยมีบุษสาวมาพงจีกาตกามาจีกันเจ้าจีกาอเมริกาคูทบเปลี่ยนท่าเลยจีแย่ด้วยด้วยมาเปลี่ยนลู่ด้วยกูพยาจังเทลงว่าเว้นขึ้นมาไปอย่าพูดเด็ดตาเจ้ามันนับเปลี่ยนตกาจีรู้มาลาจ้าลินเนโรอพ่อจีพงเจ้าสกากูใจอะไรอัลลุนเสียตัวเลยอเมริกันลู่ลู่ตะไคร่ลู่เดสิจ้าไอจังตบ้านเนี่ยเรียนลงมาเรียนการไม่เหม่งตัวเลยตัวโดนเนี่ยตีลู่เทียนชาหนีจีมาชั่วส่งกูพยาจังเวอร์ดเป็นเนียมาพันเจ้าทาดีกูสงสัยยังผิดเลยอากูตัวรู้ดินยากูลายเอาที่มียาเราปุ๊บส่วนยันดอตัวยังชีวิตจะเปลี่ยนมาไม่好不ทว่าข้าพงจีจะบ้าหูเจี้ยเต้าเดินเนี่ยขนาดกูกูตัวยาเราชดเรียบเยอะเลยตัวก้าตัวก้ามาจีเอตาละตัวโดนเลยตัวเราเดินชีเลยงาลาไปเรามาพยาจังมาเอเดดเรียมยาจีเราหลายจังเลยไหมดีรู้ดีมีพ่อสามาแล้วเรายามไม่ตุริกาจะโดนเล่นลูลาเลยตัวก็ดีมาขนาดเราแล้วเราขันเช่นเนี่ยตลาดกูมูเดงกาเสียบยาไปไหมถึงเห็นรถกามาจีกาตัวบอลตัวเด็กสวยดอกทักเก็บไปบ้าพ่อจีทศกาก็จ้าดอกวันตาลงลาดอกทักเขามีมาเด็บเช็ดตัวเลยถึงเห็นรถหูจินตาที่จังได้ด้วยมาชินเย็นตัวก้าตัวยาตาเลยหูจินกูลาด้วยตัวเนี่ยชั่วส่วนยันยากูส่งจังลูจ้าเลยหูจีนเนี่ยเลยเปลี่ยวเสียไปไม่รู้บุนัดรบผ่านเสียกันเต็งจ่าเต็งสุดโลตัวด้วยกูต้องการทำมาจริงจังที่คุณยืดกูอยากสิเดี๋ยวจะไปดูวันตานี่มีเลยที่จังหวัดด้วยเนี่ยไปสุดเย่ชั้นสองกูพันสีทารินเนี่ยกูชาวพยามขัดแย้งรบบุแต่ไปเมื่อสายลุ่นเลยหันมาสีไปหันสามีอเมช่วยมากะลู่เล่ตั้มยาด้วยมาปูเน่
อเมริกาไม่ได้มีมากกว่าก้อนซ้อช่ำไหมต้องยัดจะขาเลี้ยจะขาเราตู้ก็ขอบีรอไม่แน่หลับด้วยเป็นไหมเสียชาบาลุเลี้ยเสียชาพ่อจีเน่พ่อจีความยาววันตาเนี่ยตาก็เปลี่ยนสีเนี่ยตีโลเนี่ยจะไปเจาะขาเนี่ยหลับได้ด้วยมาพ่อจีเจ้าไม่กดขอลาบีตูเนี่ยนั่งใจมีด้วยเปล่าหูจีเล่อาชีพชิดานเนี่ยมีชั้นส่งยาตัวเองกูน่าสนใจเป็นเมลเล่แต่เดี๋ยวจะส่งตัวสาวกูไม่เอาบุตีโลเนี่ยเสียเนี่ยกูชอบลาเร่ทุนยามาหูจีเอซันเนี่ยสิเจ้าได้เปลี่ยนปากการเนี่ยมาออดันตันกูชดเยียจ่าเร่อาตันจ่าไล่ด่านเนี่ยหูจีชดเยียท่าไทยมีเด้อป้าวินเจมาลุยลุยเจกูเกคเดลูตุมชิมะเตชาสวัติมาตันจ่ายเนี่ยกูกูพ่อตันกูต้องพิวบิดอปีเร่หูจีอันนี้ป้าวินเจมาป้าวินเนี่ยตุมยาชิมะชิเชื่ออุจวะสงสังเกคเดเตชาได้ข่าวมาอันนี้สงชีตะเป็นจีบอกกูคงเดปีรอตะเป็นตะเป็นมาตะเป็นกูคงปีรอกูเปลี่ยนมีสสก้าตันจ่ายเนี่ยกูช่วยเปลี่ยนลาเรอันนี้ก็ส่งตะเป็นกูเจ้าดอหลุลงตุลงกูเกวียเปียด้วยอะไรหลุช่าวยาวตัวมาหน้าพ่อเขวี่ยไปรอได้แค่ในจังด้วยอะไรยันหน้าโคดอมด้วยอะบุถ้าใครล่ามินจีตะเพียเพียมยันจะลาเลยลายของเจ้าได้แค่ในตัวลุมยานเนต้องยองตัวตัวกูตู้นี่เนี่ยก้อนสอดมันมีเดทอลุต้องยองมาพ่อจีทางกูย่าจีตะกังแล้วแค่ชาตุมยาพี่เดทอลุต้องยองตัวพงจีต้องบานเนได้แค่ในชาเลยตาเป็นแม่ตัวใหญ่ตายเป็นหยาก้าพงจีมีใหญ่ตายเป็นหยากูเป็นลูกมาเชิญลูกมีอาบุตาจามูมจามีต้องยังสนลงและจ้าเตะส่งตัวเลยพงจีเดบากาเว้ยหัวตัวลีตันเน่ดีลูมาดาวจะเข้าเยี่ยชิงกลิ่นเนี่ยมีนักในดาวกูรู้ชินติดเตะล่ะแกอกูรอกูรู้ชินดามิชาเป็นเน่กูอยากตากูไปเลยอาบีพงจีมีอาหลังกูสวยอยู่ตัวเลยหูจีพงจีมีอะไรน่าขู่และตัวยันจะมีเลยถ้าเป็นแม่ตัวใหญ่อาชมาอธิปิชาจะขู่ชาลุตู้เป๋ป้าวินจิงกูอตันบลันมีสู้สะใจน่าท้องจีมีเลยตู้เน่มันลำมากันมาเตี้ยตัวตัวใหญ่ตัดชุดตังกูจ้าเนียเลยหูจีไม่รู้ชายรบุชัดเช่นเป็นยินตันเนียเลยอดันจามาทุนยากะและเขาตัดนาชาปลาบีเอาไว้มาเลยตู้เปลี่ยนบีและเขาตัดนาชากูจ้าไรยาเปลี่ยนเลยและเขาตัดมียินตันตัวใดข้ามาเกมปองวุ่นเนี่ยจ้าเลยพงจีชาวป่าโชติยาท่าลาบีพยาจาวินด้วยกูหุ่นตัวเลยหูจีนเลยเสชายาบีลุยงจียาโรมาตัวขันเลโกเปียนลาเลยตัวยาเสถียรมาเลยด้วยนี่เลยเกลุงาโกไรเนียร์ดำหอบบุสุยดีโลตะขนาเลยด้วยมาแตงตมาตองยาวติดส่งตัวจ้าดาวกูชงนองชงไม่มาหอบบุอกุสุยงากาเลยบีทีตองยาวติดตัวเลยสุดาประตูขามาติมาหอบบุลีลาแผงกูชอบลาบีลาบีนี่กูชอบอย่างตะเพียพีนี่ก็ลาดานแหน่เมียหูจีนและตะเพียพีสู้อินซาปิ้วลาเลยงาที่มีผู้ส่งได้มาเป็นนิลูกาโรป้ามาส่งสังลูกยามาไม่พอไอ้เยสุนบีส่งสังกามาเพื่อเชื่อตัดเองกูชอบเราไหมยาตะกอนเชิงกูชอบดอหูจีนตัวแยกคันเทมาติดเดซคงถ้วยบีมีผู้ส่งยาขโมยปกกูคงเดบีดอวุ่นเลยจังเปล่ามาพงจีมยากาหน้าบ้าซีหน้าบ้าซีกินเล่เล่เยชิเดชาวเลียงกันจุดเด่นตัวซาทาบีบีพิเดอกูจะไปด้วยตัวดูยาพยาจังกูเทตีตันตมาดูแลยาจามีกูจุดเด่นย้อนเล่นทาบีพิเดด้วยกินบ่มยากูคาไรน์เธอปูบิโรชาดาไลฮันดูเลยหูจีเล่บลูมาสงสารมุกโกมิโลไหนเบ้เชิงคาโกตาชินตมามาเนสเอาใจเนียเร่ดีโลเน่เราต้องย้ำย่อต่อญาติญาติมาแม้เมาหนีต่อมูตาเดลิมยาตะเคียนนัดตลาดเลยมูชงต่อมยาเล็ดที่ชงลาบีเลี่ยมยาเล็บเจดียาตะก้อยเชิงกูเจ้าโตแม้เมาหนีเดมูจีตัววัวในต้นชาติลูชาต้นลาเลยหูเจเยสิมยาเอมยาเลมูซามูบ่มยาเนตุลันซันตัวเลยทางฮากูพยามาดาเบดีญามาโรงาลูลูลูชาบีทีนี้มาเพจีเนี่ยกูส่งจังลูกมาใช่เหรอน้าญาติมาเป็นลูกมาส่งจังลูกชายเรามาไม่พบงานนี้เนี่ยช่างคนแยกขังกูไอ้ยิ่งส่งตัวจีเมที่กองจีเอชี่อันน้ากูไล่ไหนจีงานเพื่อกูจุยมาตีใจเลยหูจีเนี่ยสิงการละกาช่างคนแยกขังกู
ตัวผู้เรียนด้วยก้าวสัมมิเดแต่เจ้าโมเทมาช่างคุยกันกดเพียเพียเช่นกันละเลยตะขาเดียงและขนาดและขนาดพิจารณ์เลยเลี้ยสิ่งละเด็ดเลี้ยงจากนิยามเชื่อใจเลยดีลุ่นเนี่ยช่างคุยกันนากุญแจละเลยข้าไปกดกระดาษเนี่ยข้าในการสกัดเบี้ยตั้งกุญแจเลยแต่เจ้าโมทุกคนยุ่งใส่บิดอน้าทองเนี่ยตุ้งใจอะไรแต่มาช่างเลี้ยงกันเย่ขันจูเสียดจีคงวิ่งแต่ชั้นส่งกิจการตัวนี้ด้วยดีดลัดด้วยมังหารู้ช่างเลี้ยงกันค่ะรูปบ้านนั่นเส้นนี้ตัวยาโกตะเข้มีบีดีลูมิวสะตัวลูรอมิชาโรบุงารู้ค่ะเตียจินจันในเดตุรีเตียจินในเดตุรีกับลูรีกูชอบตะลูเป็บที่ป่ามันเลยน้าบีลิมันกันค่ะแล้วเวียนยันยันเนี่ยแล้วยันคูดูแต่งมินเชนเจลินซอยมินวอริโดกันเลยลูลูบีด้วยชั้นส่งกูลูบีผู้พี่นี่จะบีฉันยังรู้การรถเก๋งกูอากูอยากเรียนรู้ด้วยเป้ลูกตีนลูกไทยได้อารมณ์กูประมาณน้อยจ้ามาขังบุอากูงารู้การยินดีเป็นเมย์ตุ้ดเลี้ยงมาแกงการเดียดได้ละไปจีนได้มาไม่หอบบุน้าบีตุ้ดอยากแกงโจจีจังหูจีนชิดเดียจังหูจีแต่เป็นหยาดเก๋งกูเปลี่ยนสัญชาตัวอากูแท้ที่กระกาเชกูทำลาบุตัวกันน้ากูมาชิดเดียงานเอกคนจีดูยังบ่มาตัวเจสุรีชิดเดียตุกางาดุนยาโกมงกุฎเรียละเถกาเกปูเรตเกลุตุโกไรลาบิชะซงโกลุเปบาลุเปียวเยงาปะลุญีไหนดอมาเลทีนี้เสียอุเลตงมากาชะซงโกตะติชะชามีเคเดคงเจ้าโกบะลุตะเคดาเลสุดาโกดาบิเมชะซงตะโคมะมะเปียวบูดิเกซาอตอโกเพชิญยาขะนิบิมิโดมายอบะลุไสกูฎเรชิดาจาเลโทเซมาช่างหันนัดเช้ากูใจอะไรทัวร์แต่เช้ามาชวนจีนรถในแบบยังทาร์เรช่างคุยไอ้ตาการเจ้าจีก้าเสียบุญในดาวกูเช้าส่งกูอากูเสียเสียอุลิตงมากาสองเช้าในเดือนนั่นรอพากูเจ้าในยาออกมาเลยอากูเกย์สากาเสียรอจีเย่ช่างเลี้ยงงานในการลงในปัตตาเรกิสาพี่ในดาวกูเย่กูรักเจสุรีฉันยูรีกูแทดรอโลเพื่อพี่มาดาวน้าพี่เอเยจีโซลูกเช้าจีตะกูชีเดเร่มาเลสุดาวเลี้ยมังไก่หันน้ากูมามงกุฎเนี่ยป้องท่าเลยตัวก็งั้นจีเช่าแข่งกูพี่ช่วยบอกจังสินี่เลยถ้ากูเสียดอกจีจะไม่ติดปุ๋ละข้อวิเศษดอกจีอารมณ์เดียร์อ่างอ๋อไปเลี้ยมังไก่กับปลุลูกมงกุฎเนี่ยปุ๊บป้องตัวยาท่าเลยเลี้ยมังไก่จีแข่งจูจังหูจีเนี่ยว่าไม่ไก่แข่งจูชูจูดูแล้วทำไมเสียใช่ไหมมงกุฮามาบุรีแต่มีแต่มีเจ้าเหม็นเช่าลาบีรอจะหูเจียงก็ขอตัวเลยมีกระลาปวยเลยตะขาได้เปียตัวเลยที่กิสาค่ะแต่เราการทุกข์ลงเดียวพี่ดีพี่ลงโฮโจนี่เด็กกิสาเสียรอจีรู้จ้าตีมาปะเอ๋ถ้ากูรอดูจ้าตาเป้ดีจ้ามึงเห็นแล้วมาลิมันกันยันเลียยันคุโดกามุทันเขยผู้เดย์เฮ้โหล่ะถ้ารอดูไม่ตีบุคงจีเสียรอค่ะดีรู้ส่วนยิ่งจะหูเจียงก็ดีมงกุฎมีแต่มีเนชั่นลบีกันจีเช่ากันกูเจ้าเมงกาพามีมาจะหูเจงกาตู้กงตาอ๋อเมียกาตู้กูจะสู้เต็มตัวอ๋อโลเปียนบีรอเก็บยาได้ป่ะเฮาล่ะเฮาป่ะเลยเสียรอจีด้วยได้แต่มาเป้ทำเป็นแม่ข้าวเสียรอจีงาเทน่าฮะจะหูเจงอามาแต่พี่มาได้หลุเป้ดีโลก็จะได้หลุมอยู่พี่เลยแม่หลุดงาไม่ชมบุพาไปพี่พี่งาดูฮะลูกเอาตุกเอาหนุ่ยกูอาเทมเลยมีผู้จะรีบอยู่ยามเองตาหาเยี่ยจีซงไปช่างคุยกันขันเจ้าจีบจระมามาเลยตาเป็นแม่ลูกเสยสุดาอามาดังข้ามยาขัดเลยจะหูเจี้ยเสียหามีเรื่องพี่มามาเกินในเล่มเองลูกที่ใช้มาถามลุงจ้าบุอากูเกย์ซามาสวยเต็มเลยบุชั้นส่งหาจะหูเจี้ยมือซาไปสุดมาก็สว่างแข่งงานลูกด้วยตุกูไม่ใช่เจ้าเกิดเข้ามาตีจ่าเลยดีรอชินเดตบวยมาตบิดอดูปะกาก็ก้อนจุดเด่นจะเส้นทางมาต่อยงจามเองน้าสาวลาบยินดีมาปลุกใบปงเอขันจูสุยามเองปลุกใบปงฉันดูดีกูคู่กันกากยามเองสาธิตดูกูสวยดีบิดอสิเซียช้ำมาเดอสิเซียดูเล่าทาราดอเขาบ่าวีทาเบเมเอเยจีซงชะกาลาบยินดีมิชอบขึ้นมานักนายทาประมาณสิเดสุดาชั้นสงสีกาเพียวทาร่างลบผู้เบน้องโมโซอินตีบวยกะงาดูช่องเลี้ยงไก่ตัวผามาต้นจ้ารอมามาหอบบุน
น้าบีงารู้ยติขาเลยจะเอาไหมเฮ้ยเล่าไหมส่วนเลยชิซงยิ้มพยานเล่ามาไปแต่แต่แม่แม่เล่าไหนมาตายแล้วการคุณหลวงกูดูการให้เจ้าอุศรไหนมาเก๋จริงจริงเมียกูชักส่งสีตัวบีส่วนนี้แล้วที่เนี่ยกันในตากูจะทบไปเคยตัวตะกูมาตะบ่าผู้ลบอยู่ไรมาลาบาเสียรอจีเสียรอจีเอไม่ได้จะไปรอตัวบีรอส่งยาป่าไหมช่างคนสกาส่งเนาะข้าในการทบตัวเลยที่สกาก็จะรอหูจีอารมณ์ว่าเมียวันตาพี่มีเลยตัวเพจีชักส่งกูตัวยาดมไหมตาบีแม่หูจีใช้ลูกกลมเล่าชายบุป้าเจ้าเลยสุดอ๋อที่พงจีเมียตั้งเป็นยามาอารมณ์กูตัวเลยตาจ้าหูจีนกูมูลาฉันในเดดได้ยินตาสอยเฉดช่างคนทบตัวเลยปกูหลังจีทาเลยช่างคนอารมณ์หลังเดนยากูชาวมาจะหูจีซาดเดนเล่าชาบีมันแล้วมันกางาพี่ยิ่งสอนในไล่ตัวเลยดีโลเน่ชาวลินพยาจังยังเป็นกูเช่าตัวเลยช่างคนพยาจังยังนับว่าติดชีต่อตังคงปอกุดตัวเลยหูจีก็เลยตังคงปอกุดได้ยังเป็นสิมาช่างบอกทุกอย่างด้วยมาเลี้ยงตะคุณละบีชุดเดียกูเชนตั้งลายเลยทว่าเลี้ยงก็ช่างบอกด้วยมาลุดเดียป้องคนในบ้านชาวทับยาจีนพี่เดหูจีเลยทว่าช่างบอกด้วยมาเล่าจากมูที่ส่งเดียกูมาด้วยมาเชนลองว่ามันเล่าจากไปเสียชีสอนในที่การเศร้าใจเนอาจารย์จ๋าเราช่างบอกด้วยมาลุดเดียคงทว่าไปช่างคุยหน้ากูเตี้ยเย่เลยป่าตัวเลยหูจีต่างคงเที่ยวมีอะไรจีเดต่างคงเที่ยวมาแต่เป็นจีที่ชอบตาชีบีเองเจ้าสุลลงว่ามีชีบุหูจีอารมณ์เส้นใจยากขัดตัวเลยเองจะลงตะลิมยามีชีบีชักส่งกูไปเนี่ยมาหัวตาจ้าเลยตาเป็นแม่หูจีใต้เส้นใจยังเฉยมีอาบุพาเจ้าเลยสุดตัวตุยเฉยมาช่างคนเนี่ยมีโอ้ไม่มาตีลูกเดียวดูต่างคนไทยกูเดียวในจ้าเลยถ้าเจ้าตู่กูพ่อเป็นยาโคต้องผิวบีปีไรเดมันจะมีเฉยมาลูเลียกูที่เรียนช้าช้าด้วยอะไรทุเลียอันนั้นเดียวมาไม่เคยพี่หนีเลยเฮ้ยคงลงกันเจ้าจีโฮได้เฉยเนี่ยตุยเอ๋ยมาปันสู้ป่าละตุโรกาเลยเตรียมยาดามยาลาสีละงาท่าทางอุ้งในปงจ่าเลยทุเรียนช่างคุยเลือดชาโก้โฉมีรอยจุดเดียวหน้าปากคนไล่ปีรอยพิเศษเนี่ยที่แกรอตุน้ำมาช่างตุยยาไล่ลาจ่าช่างคุยตีเดือดหันมาพยักหน้าต่อไปจุดเดียวน่าจะงูเปลี่ยนไล่ไล่จิ้มจีเดหูจีเอ๋ยตุเปลี่ยนจักรและล้นเลียนเนี่ยช่างคุยน่าโคตรแหล่ดานเนี่ยหูจีชมบทคุยน่ากูวันยาทุยเอาชีตัวเลยหูจีนเลยไม่ได้ใช่ปีเดียวที่นี่ชาชามาตัวบุมิจังยาตัวตลุตัวตัวปีเดียวตัดเดทว่าใช่มาช่างคุยลุเลียวเนี่ยได้ใครเลยเอาชีเดหูจีนตุยมีอายุแต่เจ้าอายุกูปมโมกูอยู่ใส่ปีเดียวอาทุน่าใส่หนึ่งมีเดพาเจ้าเลยสุดเดียวตีตีจะตาของทองสุสานจิมีปากะช่างคุยด้วยตัวมาสุดตัวจะไปเอ็นแนวการรถได้หนีจ่าไปจันเดนแนวการรถต้องให้พวกกูจะตัวไปงาเพจีกูตัวชาบีเนี่ยดูเลยดีโลเน่เอาใช่มาจีโร่ต้องให้มาแต่เป็นตัวเมียใช่เดี๋ยวลูกมาแทนยาบีเมื่อเกิดมาแล้วแต่เป็นต้องเป็นตาเป้าเลยใช่เดี๋ยวแต่เป็นจีต้องเป็นกาตรีกันบ่ต้องเป็นสายเป้าหนีเดี๋ยวงาเพจีกูที่มาพัฒนาพอมาพบปั๊มละไปปองเบนี่พัฒนาไหนมาเลยโทรเซมาปันสุโหได้ชงกูมาดูเมียเล่ามาเป้คนยาวการและคนละกาพงจีกูอาจารย์จีเทมได้ไหนบุงาดูจ้าเนี่ยพงจีเนี่ยงาดูจะเข้าเปียได้เชียนได้เนี่ยเอาไหมเข้าเดี๋ยวเข้าเดี๋ยวดูเมียเล่ามาโหได้ชงยาสกาสาวหนาเนื้อสโลงตะเบียนเนี่ยคงด้วยบีดูตะเบียนจีเอ็นนากูชอบตัวเลยหูจีเนี่ยเล่าว่าไม่เอาเนื้อเย็บบุตะเกลือตุยเพจีตาตะเกลือชินเนี่ยดิลิมยานเนี่ยเลชันเนี่ยอัตคายามาสูบีรอเชโกตาสมัพยาตันเนียเรทุเซมาโคได้ชงยังออดังกูจะเชื่อจุดเดียใจอะไรโคได้ชงยังออดังฮะตายตะลิสันตะกาอจีเอเจตยังจะต่อเรขามานานาจีจินออเรตันเนตูเรหูจินอุกังกูมอจิโรโคได้ชงดิลิมยานเนี่ยตะเป็นจีโตมิจามายาชิเลียชิบีตูดูเยตันนั่นเนอับยันแทนหุยันตะไคร่นี่เดตรุนเนียวตะไคร่ปอมาเนียวเนี่ยเมียตะไคร่นี่เดปงจันถ้าบิเมตรุนเนียวมาปาตะชะลุดูก็ไม่ตุ่ยบุตะชะตะชะดอตะบะบะเนย้ายได้จังกูจาเดถ้ากูเป
ลูลันนั่งอยู่ในใจข้างในเลยมั้งทีบุทุสานะแต่มาแต่ป่าแต่ชาใต้ข่ายตู้กูมาด้วยบุหูจินเลยอลงกูอ้อออลาบีเชี่ยกูจะพี่เพี้ยนเนี่ยทัดรู้เลยตามาตาเชี่ยนี่มันพี่ส่งกูตียามาหูจินจีเจนลันตัวเลยหูจินช่างยังพี่ดอกอมีมาแต่พี่ตัวเลยตะเป็นจีโตไม่สลงยังเป็นสีมามาอัดเรียนป้ากูเช่าไว้ในบีเขาเป้าจีมีสีในบีเป้าจีมีมาพงจีจะไปจ้าสีแทนเลยยังสีเลยพงจีโตมาโดยยันเลือดเหม่าอเมียงโจเชจีจะช่องสีกูกันท่าเลยยังสีบีทว่าโจเชจีมีเนี่ยพูดได้ฉันรู้เรื่องเนี่ยกูแต่ใครในใจจีมีสีเลยอเมาได้มาพิจารณาด้วยโจต้องจ้างกูชุดเดียวด้วยมีอย่างเคยยันลาเลยตาจามูพูดได้ฉันรู้เรื่องเนี่ยประตูแต่ใครไม่กูมาตีไปเนี่ยตัวยาลงจอยตัวตาตัวดูตาโกเอพยันทันหัวยังมีตัวลงโกกากวนในยาเลยปูโซได้ใช่ไหมโจตงจอยได้แค่มือกาแต่ตาไม่ได้ไม่ใช่เบนเน่นี่ไล่เมียนไล่เน่หรือดูถึงลงวามทั่วบุคนได้ชาวนุ่นลืมยาเช่นในส่วนในปงกุติยาได้ด้วยเช่นเช่นเชียบยาบีด้วยด้วยกันแต่เป็นตัวมีจามาทุบเอาคนทั่วยังจูซาเลยถ้าเป็นแม่ตัวดูทุบเอาอย่างจูซาได้โจจอมยากาฮันดาทาบีอัดเรื่องกบเจียงตัวเน่ตาจามุเพียงกูคงทรมิชาบุที่พงดอจีตรงมาค่ะตุโรจูรีกูรวยใหญ่ได้ค่ะมาลีดำร้องที่ไหนเดสุราตุโรยัดด้วยอาทุเทกูเจ้าเนี่ยเดสุรากูเปียเลยอเพจีกูที่ลูกพงจีตรงมาเศร้าเจ้าเนี่ยเดสุรามาแก่พูดเต็มเลยบุฉันคุยสุดยอดกับเบลเดสกาเทมาปาเลยอเพจีกูเสียเสียอุลิตรงมาค่ะเศร้าเช่าถ่าเลยเดและสัตว์ตัวที่พงจีตรงมากูเปียรากูที่พงจีตรงมาหาฉันคุยเสียคงใจเสียดอจีเสียอุลีด้วยสุดอที่พงจีด้วยตัดหาเนซงตัดตัวยาเราชิบีงานเรียกเทนที่พงจีต้องมากูนั่นไงพูดสุดอากาศที่แกกลมรวยได้กิสะที่รู้เส้นทางนี้เสียมาหัวได้ช่วยอดจังหัวใจอะไรหัวได้ช่วยนักกูจุดช่างกับเชื่อได้ชิมชิดตัวเวกูล้วนเส้นตัวเลยปั้นสุดเลยตัวมาอยากจะติดส่งตัวรักกูตัวยาหรอแล้วก็มีปูบีโร่พิจารณาเลยมันจะมีเงินได้กูจุดเชื่อแยกขยันบีโร่ตัดทั่วตัวเลยทุกคณะด้วยมาไปอันพ่ออยากกังลาส่วนเนี่ยจุดเชื่อสั่นดันทั่วเลยทั่วจูกะอารมณ์นั่งร้องกูจะไปก้าวอยู่บีต้องกูพิจารณาเลยฉันได้ชิมว่าพ่ออยากด้วยอายส่วนอันมีอันพิจารณาต่างกูแล้วมาได้ใครเนี่ยฉันคุยเลยได้ยินได้ยินต่างว่ากูจะพี่พี่สู้ละเลยฉันคุยเรียนตุนยากูแต่พี่ยังไม่ตั้งไหนมาตีโลตอนที่กูยากข้อละจริงพี่เดฉันคุยในเนี่ยอะไรกูไม่ตั้งไหนตัวเรียนตุนยากะตอนที่บอกมาพงจีต้องไปยันละฉันเนี่ยอะไรกูแต่ส่งไหนเดี๋ยวสุดากูตุตีเดฉันตุนยากเลยคนได้ชมดูลืมยันในเอาเยอยังยังกูไม่ตัวยาเรื่อยชุดที่จะจังงี้ตัวมีเดทุ่งสินลีดันระวังมันถอดได้จุนเช้าแต่มีเจ้าผู้มีอาตภัยชดใช้ชาวลาจาไปลุนยาวยาขามยากุเชปไปโดนรวยพี่เดทว่าค่ะฉันต้องนิยาสโลสุสุวาวาออบิโดนักชายลาเดเจ้ากำพัจีอากุจ้าเซนตัวยาชาเดทว่าดูดูแต่มีพี่กุพี่ละมายาชื่อตัวจิมพี่เดหูเจมาเลยมูลานี่ค่ะตะพวามามีอยู่เป็นเนสเอาจีนิมิเดพงดอจีต้องมาดูคนลงการเย่ที่ตีแตงตมาเลียกูอร่อยดีกูชิลินตัวเพี้ยนไหนดีกูตัวยาโรฉันได้มาไม่ต้องมาตากขันจามีเลยทีพงจีตัวมาเย่ใต้บินยาแล้วอาสังพงจีหนูพี่เดลูกจะเนี่ยก็ไปดูเนี่ยเธอปวดเลยตัวเย่สยาพ่อโบจังสังพงเย่ใต้บินยาแล้วน่าใช้มุมชีตัวเลยอดอกูซิมีเลยชาวเลนพยาเจ้ามาตีลูกใต้บินยามีมาเลยตัดดอกจีวาดอกจีพงดอกจีตัวมาชิลินตีดีกูอภิญญาบ้านสิเดแต่ลกากาลูด้วยตัวอุตยามาติมารมหบุผู้จีซึ่งเล่าชาสอนเนชินีกูเศร้าแสงเกิดเดช่างควีพ่อหน้าจีตงมากูชูตีสวากรอบีโดยชอบทาเดเสียรอยจิมยาพยาตัวเบโรกากันจูจีเอ็มเน่โหจินตาเนสกาเปียผู้ชาวลายาราบาตัวเบโรกูสกาเปียควีนผิวบาอาจารย์จะคู่ทลายเลยคงจะหางาดูเยาว์เซนต์เบรดเทมาอัดต่อส่งไปงาดูตรงมาสลงกับตู้กูเตยชิดเลยตู้กูงาดูตรงมาสลงเตยกูมีเล่นทาร์เลยตู้หางาดูเยาว์ชาวเลนกายเตยเป็นยากู
นี่ลูลาลูตาบ้าทงเลี้ยงลูกนายแม่ลูเบ้ตาบีแม่ตุ๊กเห็นยาดีลูโซยาเลเชนเน่อัตตาสงจงเกียร์ชาเร่ดีลูโซกูตาชัดเถ่เข้าใจยิ่งปีดาเบลีบาปเจลูสกัดจ่อเชียร์ดาเล่สยามโรจีไม่จ่าเจ้ามันสงบาเบ้ตาบีแม่ตบีดอยเจซูชินสยามโรจีคงจะยัดตั้งเป็นยาฮะอเมดังอาศัยแต่มีมาได้ตั้งเป็นยาบาดีลูโซเดียวเทเน่เสียรอจีกูบลูมาตั้งในมามหูบูตัวปองปาดินเน่กลิ่นกระจิ้นลูบีดอเขาจันตพยาลูตาเสียรอจีเปียโนดอมุขยาดาบะอกูตเปโดดูกะตูดูเย่ปองปาดีกูมีข้อนี่ดาเดียปองปาดินลามาเดียวเชเสียรอตรวจได้ไขเมน้าบีดีลูโซกูนักในดาเท่าเปโปเจ้าทายาบะอุเมดีดาตาตเปียลูดูเย่และเทกูเจ้าตัวเมสุยตเปโดดูเย่ชาวลินเจ้าได้จีใต้ขาจ้าไหนจะมาพี่อะผู้จีนน้าท้องมีโดนอันใจเดอีดีช่างขวัญสุดเดือดรู้มากาโรตเกโก้ชมันยิบประเดลูบาลาอเพจีเปียบยาได้แทบปูบีโดดินูกาโซโยเดนยันวิชิปงยาเดอกูเลจีซังพ่อหน่อยจีเรโก้เล่นยาบีแต่ลูกากาลูเรโก้ตักไข่เนอจีนใต้ขาเนี่ยพี่สาวเนี่ยพงจีเรฮาดินูยูมาจ้าลูตาตมาเรพี่กงยาบีทุกเส้นมาพ่อหนูจิตบากาช่างคนกูขึ้นไปเลยแกไม่ดูกูสกัดเบี้ยวเฉยส่วนตัวเบี้ยวเลยทว่าขาช่างคนตาเป็นจิตตรงมีอันเลี้ยงกูชาวบีดูเท่าทันบีดอมีจิตแท้กูงูจิตเลยชัดส่งเมื่อตัวเดชชาเส้นตาทับบีบีละนักนายดาประมาณสี่เดือนสุดากูยืนเบี้ยวเบี้ยงากาเมื่อกูที่เดินมาพันเจ้ามาทารอบูชัดเจนลบไปไหมช่วยจีเมงกาพงจีลูกไปพาพิลูมุตาสกาเปียยาดาเลยตูกาเมงกูนักนายดาชิอากูตเกลูเปียบยาเย็นก็เมงตูกูตเกลูไปมาละพงโนจีตบาดิลูออเปียวเลยทว่าข้าช่างคุยพงจีกูช่วยตีสวนในเปียนชาวเลยเสียดอจีพิอากันโจจีกาไม่จ่าเลยบาร์เลยดีดาฮะแต่ลูกามาทุกที่ดาเบเรดีดากูตาจายินเบโดดูเยชาวเนกัยฮะอเมียจีติกาเชิงว่าตัดตัวมาพิบาร์เลยตบีโรจีเยจิซูจินเสียโรจีคงจะด้วยตัวเปลี่ยนเพียงเช่นโบกิซากุโรตุโกสุไลปีนับตรงนี้จะมาตัวเปลี่ยนยิ่งเลยพิบาร์เลยเดในขณะนี้ดากาตาเอเยจิซูโมลูที่ดากูเสียอ่องต้องอยู่บาร์ลูตบีโรกูไม่จานไลเดด้วยตบีโรคาดีลูไม่ยากเช่นพิบาร์เลยพี่ทว่าค่ะมันจะมันแน่พิจารณาพ่อโนจิกาช่างคงยังสกาจังจินันละขันตัวเลยเอ๋ดีอาจารย์เลยก้าวหน้าไปเลยชัดส่งปลุกเลยงาเปียวได้สกากูไม่จ้าเร็มเท่าละอ๋อลุยออกมาช่างคุยมีงากูลาด้วยเยติดากูหูจีทัวร์ตันเฉยมาชัดส่งเพียจังก็กังตีเลยเอ๋งาเราช่างคุยเปลี่ยนตัวได้ที่สาวหนีมาไปช่างคุยเปลี่ยนตัวยังดูดีซะจังกูหลังเปียไหมถ้าสุยเตียตมารีพิจารณ์ที่พงดจีตมาสโลอาม่ามังกูกองกองข้าจ้าตัวไหนไหมประตูหาลุยออกมาประตูหาเฉียวมาขยันได้ตู้สุดากูอันที่ข้าจ้ามาที่พงดจีรีกูเกลียดเปียติดตัวไหมทว่าใครมาช่างคุยงาตู้ดูสินเตียวยาเล่แต่เนี่ยชัดส่งกูหลังเปียเลยชัดส่งไม่แน่งาหาอัตยาดูเลยจีกงมีไอ้ยีนงการมาตีลูไม่แม่มีเคจาเร่พิจารณาดูกูภาพเชิญลูมาทานในใจอะไรน้องนี่น่าเสียเราสุยไม่แน่งาดีล็อกกาจีเทมาชิโรมาไม่หอบกูมาดูเย็บพิจารณาดูกูไม่พิจไรบาร์โดเนาะยีแหลงก็มาชัดส่งมาช่างคุยเจ้าดากูยินแต่สอนน้าทองมีช่างคุยช่างคุยไม่งากูลาบีโรดีลูเจ้าใหญ่เตะเนาะทว่าข้าช่างคุยรอตาทว่าลาบีตัดต่อเขามาได้กองไปเอมิงก็นับถือตัวเย่ซึ่งจะพูดเช่นเปี่ยมแต่แกรู้มิงก็ตาในขณะนั้นประมาณสิบเดือนสุดากูมาเปลี่ยนดอกมิงห่างอาเช่และยากูกองกองจีนิสัยยาสิเม่เปลี่ยนไปดอกช่างคุยพงดอกจีโตมากูวิบิวนุสเบียดาวกูเปลี่ยนเส้นตัวดอกเลยน้าสิไปแค่จ่าเด็ก
ม่สิมีอาลงกูทูเจสุดมาเรเช่ในขณะนั้นท้าสุดเดชหลังลีการอดีมาเบตขยันตัวเคบีพิบาร์เรสลัดเดชไปแม้ขั้นสันลีริโกเล่ไม่สิมีสลัดสาวมีอาเบจ่าป้าองลบยอยเน่หนุกสลายปาร์เรเช่